అందరికీ నమస్కారం అండి. చాలా మంది మనకు కాల్ చేసి డైకిన్ ఏసీలు ఉన్నాయా అని చెప్పి అడగడం జరిగింది. 5 స్టార్ 4 స్టార్ ఉన్నాయని చెప్పి అడగడం జరిగిందండి. వాళ్ళ కోసం ఏంటంటే 5 స్టార్ 4 స్టార్ అనేది అవైలబుల్ లో ఉన్నాయి. రెండు తీసుకునేలాగైతే తక్కువ ప్రైజ్ లో వస్తుందండి. సింగిల్ పీస్ కావాలనుకుంటే ఖచ్చితంగా డిఎం చేయండి, ప్రైజ్ ఎంతో చెప్తాము. ఆల్ ట్రాన్స్పోర్ట్ అవైలబుల్ అండి. అన్ని ఊర్లకు ట్రాన్స్పోర్ట్ వేయడం అయితే జరుగుతుంది. మన దగ్గర ఫుల్ అండ్ చెక్ చేసి నైట్రోజన్ గ్యాస్ ప్రెజర్ పెట్టి అనేది ఇస్తామండి. మీకు కావాలనుకుంటే ఖచ్చితంగా డిఎం చేయండి, కంపల్సరీ ప్రైజ్ అనేది చెప్తాము.